이거 엎드리지 마. 가자, 가자. 놀이 가자. 아직 이빨이 나올 때라서 계속 씻고 싶어 하죠. 이갈이는 다 했는데 거예요? 그냥 워낙 입에 무는 걸 좋아해가지고 얘도 그래요. 그래서 집에 저런 거 갖다 놨거든요. 다 우드 스틱 같은 거. 네. 설마 저걸 뺏고 싶은 건 아니지 너? 열심히 찾았지. 우리 참새 때문에 그래? 가자.